హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. జలుబు దగ్గు ఉన్నవారికి మనం వంటింటి చిట్కాతోనే పరిష్కరించుకుందాం. మనం దీనిని మన ఇంట్లో లభించే వస్తువులతోనే తయారు చేసుకోవచ్చు. కావలసిన పదార్థాలు: తులసి, అల్లం, మిరియాల పొడి, వాటర్. ఇలా తీసుకున్న తర్వాత అల్లంని బాగా మెత్తగా దంచుకోవాలి. చూడండి, మనం అల్లాన్ని బాగా దంచి ఒక బౌల్లోకి తీసుకున్నాం. అలాగే తులసిని కూడా వాటర్తో క్లీన్ చేసుకొని ఇంకో బౌల్లోకి తీసుకున్నాం. ఇప్పుడు మనం ఈ ఇంగ్రీడియంట్స్కి సరిపడా వాటర్ని ఒక బౌల్లోకి తీసుకొని బాగా మరగనివ్వాలి. వాటర్ కొంచెం మరిగిన తర్వాత ఇంగ్రీడియంట్స్ అన్నిటినీ ఒక్కొక్కటిగా వాటర్లో వేసుకోవాలి. మొత్తం అంతా ఒకసారి కలుపుకుంటూ ఆ వాటర్ అనేది ఆవిరి బయటికి పోకుండా మూత పెట్టుకోవాలి. మనం ఇప్పుడు ఈ కంటెంట్ని లో ఫ్లేమ్లో పెట్టి హీట్ చేసుకోవాలి. ఆ 100 ml 200 ml వాటర్ 100 ml అయ్యేంత వరకు మరగనివ్వాలి. చూసారుగా ఫ్రెండ్స్, మనం హాఫ్ వాటర్ వచ్చే వరకు బాయిల్ చేసుకున్నాం. ఇప్పుడు మనం దీన్ని ఫిల్టర్ చేసుకుందాం. ఈ ఫిల్టర్ చేసుకున్న కంటెంట్ని మనం మార్నింగ్ లేవగానే తాగాలి, పరగడుపుని తాగాలి బ్రష్ చేశాక. అప్పుడే మంచి ఎఫెక్టివ్గా ఉంటుంది రిజల్ట్ అని. ఈ హోమ్మేడ్ మెడిసిన్ని మనం వింటర్లో అయితే డేకి 2 times 3 days తీసుకోవచ్చు. కానీ సమ్మర్ కదా ఫ్రెండ్స్, ఇందులో మిరియాల పొడి అనేది వేడి చేసే కంటెంట్ కాబట్టి రోజుకి ఒకసారి చొప్పున 3 days తీసుకుంటే చాలు. మన రొంప దగ్గు అనేవి త్వరగా నయమైపోతాయి. Thanks for watching this video friends. Bye bye.